জয় জগন্নাথ। হাবিয়ে নিংকরে থাইবাং, গেলগা কালি 5 তারিখ রথ, ফিরা রথ লমইল, উল্টা রথ লমইল হানতে লম থাইব বুলিয়া। না, গিরিগিথানি না লমসে। এতা অইলগা তাই উৎসাহ, বিষ্ণুপ্রিয়া মণিপুরী সমাজর হাবিত্ত ডাঙর উৎসবহান, রথ মহোৎসব। অভূতপূর্ব, অকল্পনীয়, অবিস্মরণীয়, অদ্বিতীয়, অস্বাভাবিক। এসাদে সংস্কৃতি, ভগবানর অশেষ আশীর্বাদ ছাড়া এসাদে সংস্কৃতি পৃথিবীত অসম্ভব য়ারিহান। রিমা মুখার্জি, প্রখ্যাতা নৃত্যশিল্পীর বারো তেইর গিথানকর পরিচালনাত এরে খুপাগিসেইহান পশ্চিম সিঙ্গারি মালঠেপে। এহান এপেই রীতিহান, এপেইর প্রচলনহান বহুদিন ধরিয়া। ফিরা রথর পরের দিন, শয়ন একাদশীর দিন, এতা কিতা লমকরিয়া প্রভুরে শয়নে দিয়া তার পিছনে অনুষ্ঠানহান লমরহান। এতা অইলগা তাই উৎসাহ। এসাদে চললে আমি নাও মাঙইতাঙাই, মাঙনি সম্ভব নাগই। গিরিগিথানি, রথ মহোৎসব না লমসে। খুপাগিসেইহান আতর তালির মাধ্যমে বিষ্ণুপ্রিয়া মণিপুরীর অন্যতম লোকনৃত্যহান। এহান সাধারণত দুহান ধরনর থার, আহান মণির খুপাগিসেই, আহান নিঙলপির খুপাগিসেই। মণির খুপাগিসেই এহান তাণ্ডব প্রকৃতির থার। এবাকা অভূতপূর্ব জিনিস আহান দেখতাঙাই, যেহানর মাঝে মণির খুপাগিসেই বারো নিঙলপির খুপাগিসেই, দ্বিয়হানর কম্বিনেশন একলগে। এহান নাও দেহেসি জিনিসহান। হয় মণির খুপাগিসেই নাইলে নিঙলসর খুপাগিসেই থারহান। কিন্তু এপেই দ্বিয়হান একলগে, গিরিগিথানি। হমাগা। কি গো? কি গো, কি গো, বা? এপেই পিলাই ওজাও দেহিয়ার, পুতক বিরাজ সিংহ দেহিয়ার মৃদঙ্গত। পিলাই ওজা দীর্ঘদিন শিলচর সঙ্গীত বিদ্যালয়ে নৃত্য শিক্ষক হিসাবে আছিল। পরম্পরা খুপাগিসেই। এহান পারম্পরিক খুপাগিসেই এহান। মুনির খুপাগিসেই, জেলির খুপাগিসেই একলগে কম্বিনেশনহান, এহান বিরল দৃশ্যহান। এহান পরম্পরা আমার বিষ্ণুপ্রিয়া মণিপুরী। নবৈগা আছে আমার লেইচন্দন সাংস্কৃতিক সংস্থার সাংস্কৃতিক সম্পাদক গিরক, বারো প্রখ্যাত কণ্ঠশিল্পী। নবৈগারাংত খানি হারপানি মনিয়ার এরে পরম্পরা এহান সম্পর্কে। এবে যাই। হ্যাঁ। শ্রদ্ধেয় সংস্কৃতি প্রেমী এবং আমার বিষ্ণুপ্রিয়া মণিপুরী কমিউনিটির হাব্বিরে জানিয়ার আন্তরিক প্রীতি, শুভেচ্ছা, অভিনন্দন। প্রত্যেক বছর যেদিনেত্ত খেচুড়ি পালিহান আজি অইলতাই শয়ন একাদশী, ঔ উপলক্ষে আজিকার নিঙলপি, এ নিঙলপি তাই হারৌ অইয়া, জগন্নাথ প্রভুরে হারৌ করিয়া, একাদশী দিন এহানাত তার শয়ন একাদশী এবার এহান পিছে ইয়ে কথায়, প্রভুরে হারৌ করানিকা বুলিয়া, হই।